ఈ ఐఫోన్ 13 కి కస్టమర్ 70% కంటే కూడా బ్యాటరీ హెల్త్ తక్కువ వచ్చే వరకు వాడారు. దాని తర్వాత బ్యాటరీ మెల్లమెల్లగా ఉబ్బిపోయి ఇలా స్క్రీన్ అనేది ఓపెన్ అయిపోయింది. ఇలా బ్యాటరీ తక్కువ వచ్చేసిన తర్వాత కూడా వాడితే బ్యాటరీ ఉబ్బిపోతుంది. బ్యాటరీ ఉబ్బిపోవడం వల్ల అందరూ ఏమనుకుంటారంటే బ్యాటరీ ఫైర్ అవుతుంది, పేలిపోతుంది అనుకుంటారు. కాకపోతే మేజర్ కంప్లైంట్ ఏంటంటే అవి చాలా రేర్ కేసెస్ లో జరుగుతాయి. ఇవి బ్యాటరీ ఉబ్బిపోయిన తర్వాత వాడటం వల్ల మీకు స్క్రీన్ మొత్తం డ్యామేజ్ అయిపోద్ది అనమాట. ఇలా లెగిసిపోయి స్క్రీన్ అంతా డ్యామేజ్ అవడానికి అవకాశాలు ఎక్కువ. అలాగే మీరు ఛార్జింగ్ పెట్టినప్పుడు ఓవర్ హీట్ అయ్యి, ఎప్పుడైతే ఓవర్ హీట్ అయిద్దో అలా హీట్ అయినప్పుడు మొత్తం పేలిపోవడానికి అవకాశాలు కూడా ఉంటాయి. సో మీరు ఎప్పుడన్నా మీ బ్యాటరీ ఏదన్నా ఉబ్బినట్టుంటే మీ దగ్గరలో ఉన్న స్టోర్కి వెళ్ళి బ్యాటరీ వెంటనే చేంజ్ చేయించుకోండి. ఆర్ మన రీఫిక్స్ మొబైల్ సొల్యూషన్ కాంటాక్ట్ అవ్వండి. అయితే ఇప్పుడు ఈ ఐఫోన్ 13 కి మనం 100% ఒరిజినల్ బ్యాటరీ చేంజ్ చేసి చూద్దాము.